హాయ్ అండి, నేను మీ అంజలి. ఈరోజు మనం రాయలసీమ స్పెషల్ ఉగ్గాని ఎలా చేయాలో చూద్దాం. దీనికి కావలసిన పదార్థాలు: సన్నగా తరిగిన 3 పచ్చిమిర్చి తరుగు, 1 క్యారెట్ ముక్కలు, 3 టమాటాల ముక్కలు, 1 ఉల్లిపాయ ముక్కలు, కొద్దిగా కరివేపాకు, 250 గ్రాముల బొరుగులు. ముందుగా ఒక గిన్నెలో నీళ్లు తీసుకొని వీటిలో ఈ బొరుగులు వేసుకొని ఇలా మొత్తం కూడా తడిచేంత వరకు నీళ్ళల్లో అదుముకోవాలి. మరీ మెత్తగా అవ్వకూడదు, ఒక 2 నిమిషాలు చాలండి. ఇప్పుడు వీటిని వేరొక గిన్నెలోకి తీసుకోవాలి. ఇప్పుడు ఒక కడాయి స్టవ్ మీద పెట్టుకొని 2 టేబుల్ స్పూన్ ఆయిల్ పోసుకొని కొంచెంగా వేడయ్యాక 1 టేబుల్ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ పచ్చిశనగపప్పు, 1/2 టీ స్పూన్ మినపప్పు వేసుకొని ఇవి ఇలా వేయించుకోవాలి. లైట్గా గోల్డెన్ కలర్ వచ్చాక కొంచెం కరివేపాకు, పచ్చిమిర్చి తరుగు వేసి కలుపుకొని ఉల్లిపాయ ముక్కలు వేసి ఇలా ఒకసారి మరలా కలుపుకొని దీనిలో క్యారెట్ ముక్కలు, టమాటా ముక్కలు వేసి మొత్తం కలిసేలా మరోమారు కలుపుకొని తగినంత ఉప్పు, కొంచెం పసుపు వేసుకొని మరలా మొత్తం కలిసేలాగా కలుపుకొని మూత పెట్టి ఒక 5 నిమిషాలు మగ్గించుకోవాలి. ఇలా మగ్గాక దీనిలోకి ఈ బొరుగులు వేసుకొని మొత్తం ఇలా కలిసేలాగా కలుపుకోవాలి. ఇలా కలిసాక వేయించిన పల్లీలు వేసుకొని మరొకసారి కలుపుకోవాలి. అంతేనండి, క్విక్ అండ్ ఈజీ బ్రేక్ఫాస్ట్ రెసిపీ రెడీ అయిపోయింది. ఇది ఈవినింగ్ స్నాక్గా కూడా చేసుకోవచ్చు. ఈ రెసిపీ మీరు ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్లో తెలియజేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి మరియు మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్తీ అండ్ టేస్టీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.